成語大挑戰。遊戲玩法係咁嘅，每條問題會顯示出嗰個成語嘅3個字，你要透過呢3個字推論出整個4字成語出嚟，總共有20條，睇下你最後答啱幾多個。如果冇問題嘅話，我哋就開始啦。聞乜起舞？係聞雞起舞，答案係聞雞起舞。同乜共濟？係同舟共濟，答案係同舟共濟。乜字成繩？係眾志成城，答案係眾志成城。否極乜來？係否極泰來，答案係否極泰來。傾國傾乜？係傾國傾城，答案係傾國傾城。雪中送乜？係雪中送炭，答案係雪中送炭。乜出望外？係喜出望外，答案係喜出望外。落乜流水？係落花流水，答案係落花流水。畫龍乜精？係畫龍點睛，答案係畫龍點睛。戰戰乜兢？係戰戰兢兢，答案係戰戰兢兢。驚天乜地？係驚天動地，答案係驚天動地。泰乜字曰？係泰然自若，答案係泰然自若。錦上添乜？係錦上添花，答案係錦上添花。水乳交乜？係水乳交融，答案係水乳交融。秋乜氣爽？係秋高氣爽，答案係秋高氣爽。志乜四方？係志在四方，答案係志在四方。出類拔乜？係出類拔萃，答案係出類拔萃。一見乜情？係一見鍾情，答案係一見鍾情。手乜捉到？係手舞足蹈，答案係手舞足蹈。張乜舞爪？係張牙舞爪，答案係張牙舞爪。唔知你又答啱咗幾多個呢？歡迎留言講你答啱咗幾多個。最後，如果你鍾意呢個遊戲，歡迎點讚、訂閱同分享㗎。下次再見啦！